พวกอันนาคก็ซ่อมให้มันคล่อง ให้มันเข้ากันซะ พวกนาครอบวชก็ดี เดี๋ยวก็ มื้อนี้ก็ติดต่ออุปัชฌาย์ ให้เพิ่นนัดมื้อบวชให้ บวชพระบ่ สี่ เณรหนึ่ง ชีหนึ่ง เป็นห้า เป็นหก แต่ว่าการบวช บวชเข้ามาแล้วก็คือเฮาเน้นย้ำสิฝึกกรรมฐานให้ ฝึกฐานที่ตั้งแห่งจิตให้ ฝึกสมาธิให้ ฝึกภาวนาให้ทรงฌานเจริญฌานให้มันเป็น ฝึกให้โดยเบื้องต้นนะ ทุกคนต้องเฮ็ดให้เป็น ต้องทำให้ได้ ส่วนการสิพัฒนาหรือบ่พัฒนาขึ้นอยู่กับความขี้คร้านหรือขยันของไผของมัน เบื้องต้นนี่ให้ได้ทุกองค์ ให้ได้ทุกคน ส่วนการสิเจริญไปข้างหน้า ตัวเองต้องไปฝึกฝนตนเอง ว่าเขาเริ่มต้นให้ได้แล้ว ที่สอบได้ที่หนึ่งที่สองก็ขึ้นอยู่กับความขยันของเจ้าของนะ เมื่อฝึกเป็นแล้ว ให้รู้จักเครื่องอยู่ ให้รู้จัก แล้วก็ในการบวชเข้ามาแล้วก็ให้ศึกษาพระวินัย พระวินัยเป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย ถ้าถูกต้องตรงตามพระวินัยแล้วก็บ่ต้องย้านอิหยัง บ่ต้องย้าน บ่ต้องหวั่นเกรงกับสิ่งใด นั่นแหละ เพิ่นเลยเอิ้นธรรมรักษาผู้ประพฤติธรรม ธรรมวินัยนั่นแหละ ส่วนการสิเข้าไปรู้แจ้งเห็นจริงตามความเป็นจริง หรือสิละกิเลสได้หรือบ่ได้นั่นขึ้นอยู่กับใจของเอง นั่นแหละจั่งว่าให้อ่านเบิ่งข้อวัตรปฏิบัติ ให้พระวินัยนั่นแหละ ร้องเพลงบ่ ฟังเพลงบ่ กินข้าวเฮ็ดแบบใด มีการอธิษฐานใส่ผ้าแบบใด บิณฑบาตย่างแบบใด มันได้มีในหั้นเบิดนั่นแหละ คำแสดงอาบัติ คำบอกต่างๆ ซึ่งเป็นคำเกี่ยวกับผ้า อธิษฐานใส่ผ้า ใส่บาตร มันก็มีผ้าตัวจริง ผ้าบวช ผ้าเมื่อตัวจริง ผ้าสำรอง ผ้านิสิทนะ หรือผ้าปูนั่งนั่นแหละ ผ้าเช็ดมือ เพิ่นใส่คำใด ผ้าเช็ดปาก เพิ่นใส่คำใด ผ้าปิดแผล ปิดแผล ฝี พลาสเตอร์ มันก็ผ้าเด้ เรียกว่าปิดแผล เพิ่นใส่คำใด ก็พากันท่องเอาตั๊ว บ่แม่นเด้ว่ามันบ่มีคำอธิษฐานใส่ ส่วนมากบ่ค่อยพากันว่าเท่านี้ แต่ว่าเป็นบาดเป็นแผล เอาพลาสเตอร์มาติดก็ติดเลย บ่ได้ ต้องมีคำกล่าวซะก่อน มันอยู่ในหมวด ในการอธิษฐานใส่ผ้านั่นแหละ มันมีใส่ผ้าปิดแผลนั่นแหละ อยู่ เพิ่นก็บ่เขียนว่าพลาสเตอร์แหละ เพิ่นก็เขียนผ้าปิดแผล ปิดฝีปิดหนองนั่นน่ะ ก็อันเดียวกัน ก็ใส่คำเดียวกัน อธิษฐานใส่เดียวกัน กินยา ฉันยา จั่งซี้ ให้กล่าวคำใด ปฏิสังขาโยใด นั่นแหละ คำต่างๆ บอกบริสุทธิ์ อยู่ผู้เดียวเฮ็ดจั่งใด แสดงอาบัติ ปลงอาบัติ แสดงความบริสุทธิ์ใจต่อหมู่พวก จั่งซี้ เฮ็ดแบบใด มันก็มีในหั้นแหละ หลายๆ คนที่บ่ทันเข้ามาฝึกหัดปฏิบัติ หรือรู้ล่วงลึกเข้ามาอีกนี่ เชิงลึกเข้ามาในพระวินัยนี่ มันสิบวชมาก่อนก็ซ่าง ถ้าบ่เคยปฏิบัติล่ะ เฮ็ดก็เฮ็ดไปตามๆ กัน ที่บ่บอกว่า หัวหน้าครูอาจารย์เป็นแนวใดก็บ่บอกบ่สอนกันแนวใด บ่บอกบ่สอนกัน บ่ฮู้กันแนวนั้นไปเลยเด้ บางคนบวชเท่าใด 20 30 ก็ซ่าง บ่จักหยัง ถือโลโลเลเลไปตามนั่นแหละ ชาวบ้านพาเฮ็ดอิหยังก็เฮ็ดไปตามชาวบ้าน แต่ว่าบ่เฮ็ดตามพระวินัย บ่เฮ็ดตามพระธรรม บ่เดินตามพระพุทธเจ้านะ บ่เดินตามพระศาสดาเลย เขาพาจัดงานสงกรานต์ก็จัด เขาพาจัดงานวันเกิดก็จัด เขาพาสะเดาะเคราะห์ก็เฮ็ด เลี้ยงผีปู่ตาก็พากันเฮ็ด เขาพาอิหยัง ไล่มงคลบ้านอิหยัง หว่านหินขึ้น หรือผูกด้ายสายสิญจน์อ้อมบ้านอ้อมเมือง เข้าตะลุ่มตะลาง เฮ็ดไปนำเขาบ่ได้จักหยัง นั่นล่ะ เขา เขาพากินก้อยก็กิน เขาพากิน 6 ทุ่มเป็นมื้อใหม่ก็เฮ็ดไปทั่วทีป บ่ได้ฝึก บ่ได้ มันสิเป็นเจ้าคณะตำบล อำเภอ จังหวัดก็ซ่าง บ่เกี่ยวกัน บางหั้น นั่นแหละ บ่โดนก็ตาม เฮาเกรงกลัวก็คือเกรงกลัวพระวินัย เกรงกลัวใจที่บริสุทธิ์ เกรงกลัวใจที่มีเมตตากรุณามุทิตาอุเบกขาต่อสัตว์โลก พี้ เฮาเอาตัวพี้เด้ เฮาบ่เอาเด้อันพระคูพระขี พระราช พระพรหม พระหยังแล้ว มันสะออดเลยแนวซั่น ยศถาบรรดาศักดิ์พุทธเจ้าบ่เคยแต่งตั้ง มีแต่พระโมคคัลลาก็โมคคัลลาไปเลย พระสารีบุตรก็สารีบุตรไปเลย อานนท์ก็ดูก่อนอานนท์ไปเลย มีแต่ใหญ่ๆ ซ้ำ มีแต่อรหันต์ปฏิสัมภิทาซ้ำ ซุมื้ออิหยังบ่กระจอขึ้น 2 ปี 3 ปี สอนละ คุมคนมาศรัทธาเจ้าของ ย้านแต่คนบ่มาศรัทธาเจ้าของ อยากแสดงล่ะ ตัวเองก็ยังเอาตัวเองบ่รอด อยากแสดงล่ะ นั่นแหละ ประสบการณ์ป่าก็บ่มี ข้อวัตรธุดงควัตร 13 ก็บ่รู้ พระวินัยก็บ่รู้ ก็จักเจ้ายังไปสอนเขา และใครเนี่ยก็พากันเฮ็ดด้ายผูกแขน เลยชยันโตโพธิยา แล้วก็ซิดน้ำมนต์ไป บ่จักความหมายอิหยัง แต่ว่าอยู่นี่เฮาบ่ได้ เข้ามาแล้วนี่ฝึกกรรมฐานให้ทรงฌานให้มันเป็น ฝึกให้รู้ฌานหนึ่งเป็นความรู้สึกนี่ สองเป็นแบบนี้ นอกนั้นก็ไปฝึกฝนเอาเอง เจ้าสิเรียนได้ดี เกรดเจ้าสิ 3 สิ 4 ก็คือตัวเองฝึกฝนตนเองเด้ แต่ว่าเบื้องต้นให้ศึกษาพระวินัย ให้ท่องเอาคำที่มันจำเป็นก่อน คำแสดงอาบัติ คำพิจารณาอาหาร ปฏิสังขโยนั่นแหละ พิจารณาผ้า พิจารณาอาหาร พิจารณายา พิจารณาการกินต่างๆ เฮ็ดแบบใดแบบใดก็พากันท่องเอาซะก่อน แล้วก็หลายๆ อย่างเราต้องเรียนรู้ เรียนรู้ข้อรักษาตัวเอง เรียกว่าข้อวัตรปฏิบัติ วัตรตัวนี้ หน้าที่ คำว่าวัตรคือหน้าที่เจ้าของเอง อันใดควร อันใดบ่ควร โดยสงฆ์สามเณรอิหยังก็ให้เหมือนกัน เฮ็ดเหมือนกันนะ จั่งว่าเข้ามาแล้วนี่ต้องฝึกหมู่พระพี่เลี้ยง ดูแลกัน คือเฮาอยู่นำกันดุจดังว่าแขนขาอวัยวะเดียวกันเด้ เป็นห่วงเป็นใยกัน ย้านเจ็บ ย้านปวด ย้านบาด ย้านเลินก็ว่าไป ให้รักษากันดุจดังว่าแขนขาอวัยวะเดียวกันนะ จึงมีความเป็นห่วงเป็นใยซึ่งกันและกัน และการรักษาศาสนาก็คือการรักษาพระวินัยนะ การสิเข้าสู่ถึงธรรมก็คือการฝึกหัดปฏิบัติตนเองให้พ้นออกจากการเวียนว่ายตายเกิดนั่นแหละ ทั้งเบิดที่ฝึก ทั้งเบิดที่เป็นพระวินัย เพิ่นเอิ้นศีล เพิ่นเอิ้นว่าศีล ไทบ้านเอิ้นว่าศีล เอิ้นพระวินัย หรือว่าข้อวัตรปฏิบัติ ชาวบ้านเอิ้นศีลเท่านั้น ศีลเท่านี้ ถ้าเฮารักษาศีลดีแล้ว ผลอันจากการรักษาศีล ผลอันจากการฝึกหัดปฏิบัติพระวินัย บ่สงสัยพระวินัย บ่มีความข้อง บ่มีความคา บ่มีความกังวล สมาธิก็ตั้งมั่นง่ายๆ เมื่อสมาธิจิตมันตั้งมั่นง่ายๆ แล้ว การฟังธรรม การฟังครูบาอาจารย์ หรือต่างๆ ที่เฮาฝึกหัดปฏิบัติก็ง่ายเอง ก็เลยว่าเมื่ออธิศีลเข้าสู่จิตใจได้แล้ว บ่มีความคิดเบียดเบียนทำลายบุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ชื่อว่าอธิศีล ใหญ่แล้ว เหนือการไปเจาะจงได้แล้ว เหนือการไปเจาะจง เหนือการไปเจตนาว่ากูตั้งใจสิรักษา มันเหนือไปแล้ว เพราะว่ามันบ่มีความคิดในการสิไปเบียดเบียนทำลายผู้ใด เพราะความโลภมันบ่เกิด คนเฮาต้องมีความโลภ บ่มีความอยาก มันก็บ่เฮ็ดดอก บ่ไปปล้นจี้ฆ่าสัตว์ลักทรัพย์ หรือบ่ไปคิดแสวงหาในความอยากได้อยากดีอยากมีเป็น จึงเรียกว่าอธิศีล อธิจิตกับสมาธิก็ตั้งมั่น อธิปัญญาก็รู้แจ้งเห็นจริงตามความเป็นจริงได้ง่ายๆ สุดยอดของการความเห็นต่างๆ ก็ลงอนิจจังทุกขังอนัตตาทั้งเบิดอยู่แล้วนะ แต่ว่าที่สุดแห่งธรรมก็คือหมดความปรารถนา หยุดคิดปรุงแต่งในความอยากได้และอยากเป็น บ่อยากได้หยัง บ่อยากเป็นหยัง การคิดมีอยู่ แต่ว่าในความคิดทั้งหลายบ่มีความอยากได้และอยากเป็น บ่ได้เคลือบแฝงไปด้วยตัณหา บ่ได้เคลือบแฝงไปด้วยความอยาก การคิดมีอยู่ แต่ว่าบ่เคยคิดว่าสิเบียดเบียนนั่นแหละ คือธรรมดาเฮาคุยกันก็ต้องคิด คือธรรมดา หลายๆ อย่างเฮาสิสร้างสิ่งใดสิ่งหนึ่งขึ้น เฮาก็ต้องคิด แต่ในความคิดนั้นบ่มีความปรารถนา หมดความปรารถนา หมดกิริยาแห่งจิต วิ่งไปบ่ได้ แล่นไปบ่ได้ จิตไม่มีที่ตั้ง เพราะไม่มีความหวัง เพราะไม่มีความปรารถนา บ่อยากได้บ้านหลังใหญ่ บ่ได้อยากศาลาหลังใหญ่ บ่อยากได้โบสถ์หลังใหญ่ ถ้าเป็นหมู่พวกพระภิกษุก็ได้ บ่อยากได้ผ้างาม บ่อยากได้โบสถ์ บ่อยากได้ศาลา บ่ได้ลาภสักการะ บ่ได้อยากมียศถาบรรดาศักดิ์ คือคำว่าบ่ คำว่าบ่อยาก หมดความปรารถนา ความคิดนั่นก็บ่ปรุงแต่งไปได้ บ่มีที่ตั้ง บ่มีจุดหมาย บ่มีที่มั่นที่หมาย เอิ้นว่าวางความยึดมั่นถือมั่น หยุดกิริยาของจิตได้ อาศัยข้อวัตรปฏิบัติไปเรื่อย ศีลเป็นอธิใหญ่ อธิสมาธิ บัดนี้ก็เป็นสมาธิ ก็เป็นเห็นตามความจริง แล้วก็หมดความปรารถนา ความจริงคือเกิด แล้วก็แก่ แล้วก็เจ็บ แล้วก็ตาย ความจริงคือทุกสิ่งทุกอย่างนั้น เกิดเท่าไหร่เสื่อมสลายเท่านั้น สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น นี่คือความจริง คนเฮาหากินเพียงแค่รอมันตายเพียงแค่นั้น นี่คือความจริง ทุกสิ่งทุกอย่างเกิดขึ้นจากตัวเราเอง นี่ก็คือความจริง ทำกรรมใดย่อมได้ผลกรรมนั้น นี่ก็คือความจริง ถ้าเฮาทำบาป มันก็ได้รับผลแห่งความเจ็บปวด ถ้าเฮาทำบุญ มันก็ได้รับผลแห่งความสงบใจ สุขใจซื่อๆ ถ้าเฮาบ่ทำอีหยังเลย หมดความปรารถนาเลย จิตไม่วิ่งไป ความคิดบ่ไปจับจ่ออยู่ที่โบสถ์หลังใหญ่ บ่ได้ไปจับจ่ออยู่อยากเป็นอรหันต์ บ่ได้จับจ่ออยากเป็นพระครู บ่ได้จับจ่ออยู่อยากเป็นสิ่งใดสิ่งหนึ่ง บ่มีความอยาก หมดความปรารถนา ความคิดในความอยากได้อยากเป็นเกิดขึ้นบ่ได้ เหลือแต่ธรรมดา เหลือแต่สังขารขันธ์คิดประกอบกันกับร่างกายในการทำงาน ในการช่วยเหลือสัตว์ในก่อนเท่านั้นนี่เด้ นั่นแหละ ผู้ใดบวชเข้ามาแล้วก็ต้องตามนี้ ต้องฝึกต้องหัด แต่บ่ส่วนฝึกให้เป็นแล้ว สร้างเหตุให้ดีแล้ว เบื้องต้นเป็นแล้ว ส่วนการสิพัฒนาช้าหรือเร็วขึ้นอยู่กับตัวเองเด้ ตัวนี้มันเฮ็ดให้กันบ่ได้ แต่ว่าเฮาฝึกให้สัมผัสได้ ให้รู้ได้ ให้รู้สึกได้ สัมผัสได้ จั่งว่า นอกนั้นตัวเองก็ไปพัฒนาตัวเองเอาเองนะ ล่ะ พอ